各位鄉親大家好，又到𠊎等停動停動个時間。𠊎係今晡日愛教大家來訓練个先生阿楷。等一下愛教大家來做个係𠊎等筋肉同𠊎等力量个訓練哦。等一下共下跈等先生來做哦。今晡日愛教大家練个動作係𠊎等手个動作哦。好，等一下做之前，𠊎等先準備凳仔、寶特瓶，共樣哦，有力个人可以拿大罐仔，無力个人可以拿細罐仔哦。這滿開始先做𠊎等熱身个第一个動作。做个時節，𠊎等係做𠊎等兩隻腳个動作，交換做。好，𠊎等開始了哦。好，腳拿䟘來。拿䟘來時節，停一下，放下來，換腳，拿䟘來，停一下。一片愛做10擺哦。四、七、八、九、10。好，這滿𠊎等第一个動作做忒了，這滿愛換第二个動作哦。做个時節，𠊎等跍下去，手放𠊎等个腳頂高。做个時節，先看你个一隻手向兩片拿上來，一、二、三、四、五，一隻手愛做10遍哦。六，好，慢慢做就好了哦。七、八、九、10。做个時節，伸直个時節，欶氣，下來敨氣，欶氣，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 敨氣。七、八、九、10。這就係𠊎等第二个動作哦，等下愛做第三个動作。𠊎等做个時節，先眠地泥項，兩隻手向兩片打開來放下去。好，做个時節手向頂高，伸直，放下來，伸直，放下來。好，伸直个時節欶氣，下來个時節敨氣，欶氣，敨氣，欶氣，敨氣。𠊎等做20擺哦，欶氣，敨氣，嗍氣，敨氣，嗍氣，敨氣。還三擺哦，嗍氣，敨氣，二，一。好，這滿，𠊎兜第三个動作做忒了。開始，愛做𠊎兜个訓練了哦。先拿凳仔，拿等寶特瓶，坐凳仔項。第一个動作做个時節，寶特瓶个蓋仔向兩片，恁仔放，毋係恁仔哦，向兩片，好，做个時節兩隻手交換來做哦。一，寶特瓶拿䟘來，慢慢仔放下去。二，放下來。三，四，五，六，七，八，九，十。這个動作嘛可以換兩隻手共下做。一，慢慢放。二，三，四，五，六，七，八，九，十。好，這就係𠊎兜第一个動作。第二个動作做个時節同第一个動作有息把共樣哦。做个時節愛注意，𠊎兜這第二个動作，寶特瓶个蓋仔向頭前，頭到係向兩片，這滿向頭前。好，做个時節共樣，一隻手10个，一，二，三，四，五，放个時節慢慢仔放，莫忒遽。六，七，八，九，十，11，12。好，這个動作嘛可以換兩隻手共下來做哦。一，二，三，四，五，六，七，八，慢慢放，九，十。好，放个時慢慢放下來。好，這滿做𠊎兜第三个動作哦。做个時節，𠊎兜个手係伸直，向頂高，寶特瓶个瓶蓋嘛係向頂高哦。手擎䟘來，到恁仔就好了，慢慢仔放下來。一，二，三，四，五，六。有力个話，擎到頂高个時節可以停一下，一、二，放下來。一、二，放下來。一、二，放下來。七、八、九、10。這就係𠊎等今晡日三個訓練个動作哦。等一下愛教大家手操𠊎等个手个動作哦。做个時節，兩隻手攏愛做哦。手伸直，另一隻手拿等个手掌，扳過來伸直，恁呢動作10秒就好了。五、六、七、八、九、10。換手做，共樣哦，10秒。三、四、五、六、七、八、九、10。好，伸等仔，放歸去。最尾一個動作做个時節，手放後背，伸直向底下。一、二、三、四、五、六、七、八、九、10。頭到教大家个動作，大家有學會無？等一下跈等先生來學新个動作哦。這擺𠊎等做進前先做三個熱身个動作。第一個動作係𠊎等腳个動作哦。做个時節，兩隻腳交換來做。好，這擺𠊎等開始了哦。一、二、三、四、五、六、七、八、九、10。做20擺哦。11、12、13、14、15、16，好，慢慢做哦。17、18、19、20。好，這係𠊎等第一個動作哦。第二個動作係做个時節，跍下去，兩隻手放你个腳頂高。好，看你个手先向一片，擎上去，慢慢放下來。換手擎上去，慢慢仔放下來。擎上去，放下來，擎上去，放下來。上去个時節，嗍氣；下來个時節，敨氣，嗍氣，敨氣，嗍氣，敨氣。𠊎等一隻手愛做10擺哦。嗍氣，敨氣，嗍氣，敨氣。五、六、七、八、九、十。這就係𠊎兜第二个訓練个動作哦。等下愛換𠊎兜第三个熱身个動作。等下做个時節，眠地泥項，手向兩片打開來。好，做个時節，手向頂高伸直，慢慢仔放下來，欶氣，敨氣，欶氣，敨氣，欶氣，敨氣，還兩擺哦。一、二。好，慢慢仔，䟘來就好了。等下愛開始做𠊎兜訓練个動作哦。凳仔先放好，拿𠊎兜个寶特瓶放腳這。拿个時節，先一隻手拿䟘來伸直，另一隻手放你个手這，好，你个手慢慢仔放下來，擎高，放下來，擎高，放下來，擎高，好，恁仔一片愛做10擺哦，擎高，好，慢慢仔放，擎高，七、八、九、十。好，𠊎兜換片來做哦。手擎高，另一隻手放你个手底下，放下去，慢慢仔放，擎高，一、二、三、四、五、六、七、八、九、十。好，這係𠊎兜第一个動作哦。等下愛做𠊎兜第二个動作。第二个動作做个時節，凳仔先放歸去。拿𠊎兜个寶特瓶，𠊎兜先眠地泥項。寶特瓶拿等，眠下來，手擎高，好，做个時節共樣哦。你个手慢慢仔放下來，擎上去，好。放个時節，寶特瓶个瓶蓋向地泥放下來，擎上去，放下來，擎上去。共樣哦，𠊎兜做10擺哦。三、四、五、六、七、八、九、10。好，寶特瓶用地泥項，慢慢仔䟘來。這係𠊎等第二个動作，等下第三个動作。凳仔放這，拿寶特瓶，做个時節，一隻手放凳仔頂高，另一隻手拿等寶特瓶。好，背囊繃絚，做个時節，先背囊出力，拿到恁仔。好，你个手向後背送出去，歸來个時節慢慢仔放歸來，恁仔算一擺哦。二、三、四、五、六、七、八、九、10。換手哦。共樣哦，背囊收䟘來，對你个手，一、二，共樣一片做10擺，三、四，慢慢放，六、七、八、九、10。好，這就係𠊎等第三个動作。好，這滿𠊎等動作做好了，愛來做𠊎等收操个動作了哦。等下做个時節，𠊎等个膝頭跪下去，兩隻手放凳仔項，身體向後背送出去。做个時節，欶氣，敨氣，欶氣，敨氣，慢慢仔來哦，欶氣，敨氣，欶氣，敨氣，毋好忒遽，欶氣，敨氣，欶氣，敨氣，欶氣，敨氣，七、八、九、10。好，這滿𠊎等動作做忒了。這就係𠊎等收操个動作。今晡日教大家个動作，大家有學會無？記得明日共下同先生來運動哦！若个身體、精神也會緊來緊好哦！停動停動，𠊎等下次見。